সাবে এক চাকরি দিছইন মিলাইয়া, আস্তা গাঁও মারলাম, তারপরও মাইনষর মন পাই না। কুনদিন যে শেষ অইবো? ও, দেখি চাইন কয়টা রইছে আর। যাই হোক, আল্লায় মাফ করছইন। মনে কয় ও ঘরটা রইছে। ঘরো আছইন নি রে বউ? কে গো? আমি সরকারি খানা জরিপ থাকি আইছি রে। ইতা খানা উনা অখন না রে বউ, 7 দিন থাকি খালি টাটকি আর ঘরে রইলাম, বুঝছো নি? কাইলকে আইও। আচ্ছা, তে আর কালকে আইমু নে, কালকে ভোটার কার্ড উঠাতে আপনে ঠিকঠাক রাখইন জানো। আচ্ছা রে বউ, কালকে আইও, কালকে আইও, ওকে, খালি টাটকি আর ঘরে, টাটকি আর ঘরে রে। চাচা, বাড়িত আছইন নি রে বউ? চাচা, কেউ দেখি নাই। গেলা কই তারা? কাইল আইলাম, তা কাইলও আমারে দিলাইলা ঘুরাইয়া, কইলা যে তারার পাতলা পায়খানা হইছে। আইজ দেখি কেউ নাই বাড়িত। বুঝলাম না, দেখি চাইন এবার তুকাইয়া পাইনি। কে গো রে বউ? ও, আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। চাচা, আমরা সরকারি খানা জরিপ থাকি আইছি চাচা। এ, তুই কে গো বেটা? কাইলকেও খানা জরিপ, খানা দিয়া আমি কিতা করতাম, হ্যাঁ? ও চাচা, আমি সরকারি খানা জরিপ থাকি আইছি চাচা। এ বেটা, খান থাম। এই, সরকারে আমি কিতা দি খাই না খাই, সরকারে ইতা দি কিতা করতো বেটা? হ্যাঁ? কিতা করতো সরকারে ইতা দি? ও চাচা, আপনারে ই কথা কইছি না রো। আমার জানে কিতা কর, ইতা দি কিতা অইতো, এ সরকারে আমারে খাওয়ায় নি? আমি চাচা, আপনে জিনিসটা বুঝরা না। আমি কিতা বুঝতাম? কিতা বুঝতাম? আপনার ই খানা, ই খানা নায়। কোন খানা? এ বেটা, এই, সরকারে কিতা করে? সরকারে কিতা করে? আমি মেডিকেল যে 5 দিন যে কামড়ি দিয়া যে ভর্তি আছলাম, সরকারে দিছিল নি আমার ওষুধ? দিছিল নি? আপনে যে মেডিকেলর কথা কইরা, ই মেডিকেল যদি সরকারে না দিত, আপনে পাইলা না কই? এ সরকার কিগু, সরকার কিগু? আমি আমার ভাত খাই বেটা, সরকার কিগু রে? আর কিতার আপনে আপনার ভাত খাইলাতে কিতা অইলো? হ্যাঁ? আপনার এই কথা তো কইরাম না, আপনার ভাত আপনে খাইতা, ইখান ঠিক আছে। কিন্তু ও যে মেডিকেল, ও যে মেডিকেলটা যদি সরকারে না দিত, আপনে পাইলা না কই? আমি ইতা কিচ্ছু বুঝি না, আমার বাড়ি থাকি রুশো পারো, রুশো পারো। এ খানা দি সরকারে কিতা করতো বেটা? আমি কিতা দি খাই না খাই, আমি কিতা দি খাই হুনতে নি? চাচা। আমি কিতা দি খাই হুনতে নি তুই? ও চাচা। হুনতে নি তুই? এই! আপনে কিতা দি খাইলা, চাচা? এ বেটা, আমার কথা বুঝ। এ বেটি, আইজ কিতা দি রানছস? হ্যাঁ? ইদল হুটকির চাটনি। মূর্খ মরম দিয়া আসলে কোন সময় বুঝ- হুনছস নি? ইদল হুটকির চাটনি দি ভাত খাইরাম। তোর সরকারে গিয়া কই ইদল হুটকির চাটনি দি খাইরাম বেটা। আপনে কিতা দি খাইলা, ইখান দি আমি কিতা করতাম? আশ্চর্য ব্যাপার, ইতা কিতা কস বেটা তুই? হ্যাঁ? আপনে জিনিসটা বুঝউক্কা, আপনে জিনিসটা বুঝরা না চাচা। আপনে জিনিসটা বুঝছইন না, আমরা আইছি সরকারি খানা জরিপ থাকি। আমি সরকারি খানা দি কিতা করতাম বেটা? ই খানা দি কিতা অইতো বেটা? ইতা কিতা লাগাইছো তুমরা? হ্যাঁ? আর সরকার, সরকার যে করে, এই যে 5 দিন মেডিকেল আছলাম, 5 দিন পড়িয়া, আমার সরকারে কিতা গেছিল নি? ইস, ইস, আসলে ও মূর্খ মানুষ লইয়া চলাটাও ভীষণ। এ বেটা, মুখ সামলাইয়া মাত, মুখ সামলাইয়া মাত, বুঝছস নি? ও সরকার করতে ফোন দিলাইছে। কিয় সরকার? এ কিগু সরকার? সরকার কিতা? সরকার খাইনি আমি? তো সরকারে কিয়া কো? বেশি মাতলে খরচ দিলাইমু ঘরর মাঝে। তো দে তো বাবুর ঘরে খরচ। ও দিলাই। দে তো, তো বাবুর ঘরে দে, যা কই দে। তো বাবুর ঘরে দে, খরচ দে তুই। বাবা রে, দে। বাবা, ইয়ার বোধ হয়ে গেলাম নাকি? খরচ দে তুই। আমার ভাই সাহেব এক চাকরি দিছইন আমারে। বল বুঝি না, অকল মূর্খ গন্ড অকল লাগাতে পড়ি গেছি আইয়া। তুই যা, ডাক দে, ডাক দে, আমার দাখান লই আমি বাড়ি যাম, তুই দে। চিনো নি, বেশি মাতলে একবারে রোহিঙ্গা কইয়া চালান করি দিলাইমু। কিতা? রোহিঙ্গা করি তুই চালান করি দে? তোর তো বড় সাহস, তুই বারো, তুই বারো, আমি এসি লই যাম। তুই বারো। এই, তুই অত মাতস কিতা? তুই অত মাতস কিতা রে? এই, তুই অত মাতস কিতা? হ্যাঁ? এই, তোর কি কে তৈরি করতো? তোর কি কে তৈরি করতো? হ্যাঁ? ও মাস্টার ভাই, আসুন। ও ভাই সাহেব নি? জি, জি। এই যে ভাই সাহেব। এই, আমার কথা হুন। এই, লাঠি বাজা, লাঠি বাজা, পরে তুমি কিতা অইছে, কউক্কা। ও চাচারে আমি বুঝাইতাম পারাম না। আমি সরকারি খানা জরিপ থাকি আইছি, ভাই সাহেব, ও দৌকা। এ বেটা, কিতার খানি? আমি কিতা দি খাই, এ কিতা করতো বেটা? ই কোন জায়গা? আচ্ছা, ও যে বড় মুশকিলর মাঝে পড়ছি। তুমি এ বেটা যদি লিস্টো যদি নাম না উঠে, এক সময় বেটা যদি মনে করি পাতলা পায়খানা অইছে, ও যদি মেডিকেল যায়, তুমি খানা জরিপ থাকি সরকারে তো কিছু সাহায্য সুবিধা আচ্ছা, আমার কথা, ও মাস্টার সাহেব, আমার কথা খান বুঝো রে বা। জি, আমি বেটা 5 দিন ধরি খালি কামড়িয়া টাট্টি আর ঘরে যাইরাম। ওই যে না খাইরায় রে বাবা, ওই যে না খাইরায়, ওই যে সরকারে আইজ মনে হয় মাথা ফাড়িলি ভাই। ওটা দে, ওটা দে। মাথা ফাড়িলি। মাথা বনো। ইটা কার খানি? তুমি কই থাকি আইছো? খানি জরিপ লই আইছো, তাও লই আইছো। ইটা অইলো মূর্খ মানুষ। ভাই সাহেব, খানি জরিপ না তো, খানি জরিপ না তো। খানি, খানি করাই দিতে লাগে। খানি না তো। সারা বিশ্বর মানষে জানে, ইনো মাঝে কিতার জরিপ। আমি চাচারে বুঝাইতাম পারাম না। মাস্টরেরে আমার হরাইলাও, আমার চোখর সামনে তাই হরাইলাও। কুনটা বুঝাইতাম পারি না, খানা জরিপ তা কয়, খালি কয় খানি জরিপ, খানি জরিপ। তুমি ইনো খালি খানি, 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 খানি করাই দিতে লাগে। এতে কিতা করতো ওরা? খানি, খানি, খানি করে। কেনে কেমনে করে খালি তুমি শান্ত, তুমি লাঠি ফালাও রে বাবা, ইগু তুমি কত মোটা গলা লইছে। ওই তো মানুষ মারি ফালাই দিবা তো। মাস্টার, ও খানা জরিফ কিতা আমারে তাড়াতাড়ি বুঝাও, আমার এখনো ধরি লিছে, আমি দৌড় মারা লাগবো রে বা। বাবু, আমি খানা জরিফ কিতা বুঝাই দিলাম, এটা হলো সরকারি একটা তথ্য, এটা সারা এই এলাকা, গ্রাম, আমার ঘর তো সকালে আমার ঘর থেকে আইছে। ইটা সারা বিশ্ব জুড়ি চলের মিয়া, ইটা তোমারে বেটা বুঝাইয়া কইতে পারছে না, আর লাগাইছো দুইজনে খালি খানা, খানা। ইটা দি সরকারে কিতা করতো বেটা? আমি কিতা দি খাইরাম, সরকারে কিতা করতো? সারা বিশ্ব চলের ইটা, সারা বিশ্ব খানা জরিফর তথ্য চলের, সরকারে ইটা পাঠাইছে, এরা হলো সরকার আইনর লোক। এরার লগে তুমি বেয়াদবি করলে, ভুল করলে, ধরে নিব কি তোমারে নিয়া? ও কই এর মানে মনে করো রোহিঙ্গা বাড়ি চালান করে দিত পারে। দিলাইমু তো। দিলাইমু তো, এটা তুমি কিতা মনে করো? তুমি তো বুঝলে না জিনিসটা কিতা। এখন ইগুদি আমার লাভ কিতা বেটা, মাস্টার? ইগুদি বহুত লাভ। সকালে আমার ঘর থেকে আইছে কি, আমি দিছি তারা যে করি, যে সব ওর ঘর এলাকা তোর গ্রাম, বুঝছো না? এটা হলো খানা জরিফ সারা বিশ্ব তোর মিয়া। ভাই সাহেব, আপনি বুঝাই কউক্কা, তানোর জাতীয় পরিচয় আচ্ছা, না, বুঝছি, বুঝছি, তুমি, আমার কাছে তুমি, তোমার কি কি মাফ করে রে বাবা আমারে। তোমারে, তুমি হইলে গিয়া শিক্ষিত মানুষ, এরা হইলে গিয়া গ্রামর মানে অশিক্ষিত মানুষ। তুমি এরারে বুঝিয়া সুন্দর করে কইলেও, তুমিও লাগাইছো না, মাইর লাগাইছো। তুমি মানুষ দুজন ডাকলায় না কেনে, সুন্দর করে বুঝিয়া কইলায় না কেনে? তোমার মাঝে তো বুঝ নাই মিয়া। তাই কিতা আমার ডঙ্গে রে, তাইন আমার বাবার বয়সী, তাইলে আমি বাবা ডাকি, বাবা। আস্তে মাত, আস্তে মাত, আস্তে মাত, আস্তে মাত, আস্তে মাত। পরিচয়পত্রটা দিলাও, ইটা করলে লাভ হইব নি? ইটা করলে বিরাট ফায়দা আছে, সারা দেশও ইটা বুঝে না, ইটা করলে ফায়দা আছে। আপনারা বুঝুক সুন্দর করি, আমি আছি তো এই নয়। ও, তে তো লাভ হইব। ইটা লাভ আছে, আমার বুঝছি না, আমার পেটো কাম নেই। লাভবান হয়ে গেছে। আরে বাবা, বাবা, আইও, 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 বাবা। যাও, যাও, সুন্দর মিলে যাও। আরে বাবা, আমি বুঝছি না রে বাবা, আমার পেটো কামড়ি বেটা। তুই যদি আমার বুঝে বন্ধ করে লিয়া করছি রে বাবা। বন্ধ করে রে বাবা। যাই, যাও, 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 তাড়াতাড়ি যাও। আয়, আয়, বাবা, আয়। আইলো, আইছি দেখি, আই, আগা, যা।